আমারে বান্ধি লইছে। আল্লাহ রে ও। এই, এই, অখন হরাস অই নাই। কিতা অইছে বেটা, দৌড়াত কেনে? এ রে বাবা রে, আল্লাহর মায় বান্ধি লইছে রে বাবা। এ বেটা আব্দুল হাসিম, ইতা কিতা কস? কারে বান্ধি লইছে আল্লাহর মায়? তোর বাপ মন্তাজ আলীরে নি? তে আর কিতা কইয়ার বাড়ি রে বেটিয়ে না রে, আমারে কইয়া দিতে মেম্বার চেয়ারম্যান লইয়া গিয়া বাবারে জুটাইয়া আনতাম। হায় রে দুধর খরাফির রে, ইস, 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 ইস। ও হাসিমা বেটা, বান্দে ফিটা উঠা দেন না কিতা? ও দেখো তাই বেটা রে কিতা কই, অত সময় মনে হয় আনলো আমার বাবার মেরুদণ্ড রে, অকেজো বানাইয়া। হায় রে মন্তাজ আলী রে মন্তাজ আলী, ইস, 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 ইস। এ বেটা আব্দুল হাসিম, ই তোর বাপ ইগু গিয়া আল্লাহর মার ইবাদি গিয়া মরলো কেনে কছাই? ইয়া আল্লাহ রে, ওয়া মনাই দাদা রে, অত বড় অই গেছে, আধা কথা রইলা এরে বুঝছো না তুমরা? আমরার বেটা গেছে না রে, আল্লাহর মার লগে ফিরিত করা, তার ধরা খাই দিছে রে বাবা, টেঙ্গে উঙ্গে ধরা খাই দিছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বেটা, ইগু তো দেখা যার একবারে ফেরাউনি বয়সো, তার ইতা ফিরিত ফিরিত যায় নি বেটা, দেখছাই। মাতিও না রে বা দাদা, এরে উঠো, ই হারামজাদার কারণে না নি আমি শান্তিতে ঘুমাইতাম পারি না রে বা। ও বেটা, আছি। কেনে ঘুমর মাঝে তোর বাপ মন্তাজ আলী বিছনাত মুতি দেয় নি? না রে ভাই, যা কুত্তা নাই রে, উঠো, রাইত বেটা গান গাইতে নি। আল্লাহর মায় দিল জ্বালা, অন্তর আমার রইল কালা। ওই, ছি, ছি, বুঝিলিছি, যা বুঝার, একবারে দেওয়ানা অই গেছি বেটির লাগি। ওই রে বা দাদা, এরে উঠো, আমার বাবা না নি, আল্লাহর মা লাগিল আর যে দেওয়ানা রে বাবা, অইলে বেটে না নি, দেবু বানায় না তার উপরে। হায় রে ভালোবাসা, তোমার মাঝে নিয়ত মজা খালি জ্বলের আর জ্বলের। রে বেটা, ই তো দেখরাম একতরফা প্রেম অই গেছে। এখন কিতা করতে, অখান কছ চাই। এখন আর কিতা করার রে বাবা, 10 ঘর আটিয়া না নি, আমরা গাঁও এলাকার মানুষরে না নি খবর দেওয়ার দরকার রে, তে দিলেও কাটু না, অন্তর বারে। দের বেটা মাখাল ফুয়া রে। বুড়া বয়সে যদি ইতা যুন গাঁও আজ গেরাম আজ করস, মানুষে যদি হুনইন, তে তো জানাজানি অই যায়, তাইলে শরম পাইবো তোর বাপে। আর কিতা করতাম রে, এরে উঠো, মাইজি গেলা গি বাগিয়া বুঝছো নি, আর বেটা গেল গি আল্লাহর মার লগে ফিরিত করাত বুঝছো নি। হায় রে। এখন কও চাই না, আমার আর ইজ্জত বলতে কুনটা রইল নি? আরে বা হাসিম, হুন আমার কথা, তোর বাপ ইগু খাইছলত বালা না, বুঝছস নি? ইতা তার লোভর কারণে। ও হে লোভ করিলছিন, বুঝছস না? তার লাগিন তো তোর মা গেল 2-3 হাজার টেকার লাগি, এবার তলেদি কাটিয়া লাভ আছে। কাটাকুটি কিতা বা দাদা? ও, বুঝছি, না রে বা দাদা, ইতা কুনতা নাই বা। ইতা বাচ্চা না রে বেটার, জানতো কি বেটার তলেদি আরো বেশি হয়, আরে বাবা। আমার এমরা জানো তো, বুঝছো? চাচা যেখান কইয়ার অখান ঠিক। আর ইতা মাতিও না রে বাবা, অন্য মাত মাতো রে। এক কাম করো, পুলিশ দিয়া বেটারে বান্ধাইলে। না বেটা, ইতা পারে না রে, বুড়া বেটা, এমনেউ তার জান এক লেসকায় আর এক লেসকার যার, বুঝছস নি, নিবি নিবি করে, বদুয়া লাগি যিবো, বুঝছস নি, একটা কুনদিন ফুট্টুস অইছে। ই বেটা মরতো নায় রে বাবা, যে বেহায়া, বুঝছো নি? আমি একবার আর বিবির গেছ থাকি না রে, আমি গপ হুনছিলাম, ই বেটা জন্মর 2-3 দিন বাদে না নি হিয়ালে মুখো লইয়া দৌড় মারিছে। হ্যাঁ? ইতা কিতা কছ? বাদে কিতা অইলো? বাদে আমার দাদা ইতা জ্বালিয়া না নি হিয়ালরে রে বাবা, ইটা দি ইটাইয়া না নি তো বাদে বাঁচাইতে রইলে বেটা, অউ সময় মরতে না রে। হালার বেটা মন্তাজ আলীর হায়াত তো দেখা যায় বউত লম্বা বেটা, হায়াত আছে, বুঝছস নি? একটা কথা আছে নি, রাখে আল্লাহ, মারে কে? এই, অনিতা বাদ দে, আয় গিয়া তোর বাপরে গিয়া উদ্ধার করি আল্লার মার ঘর থাকি। বেটিয়ে কইছে রে, ও জানো নি কিতা? বেটিয়ে কইছে চেয়ারম্যান মেম্বার না লইয়া গেলে বুলে বেটিয়ে বাবারে ছাড়তো নায়। হায় রে বেটা, চেষ্টা করি না। হেই, চেষ্টা করতে তো আর সমস্যা নাই। হিয়ালে খাউরা ইগুরে যদি বাঁচাই, বুঝছো নি? তাইলে তো বালা বে, আর যদি আমরা না পারি, তাইলে মেম্বার চেয়ারম্যানে ডাকাইমু। ওই, তে হিয়ালে খাউরা অইলে তো বাপ তো বালাই যাতা না, বাবা লক্কা। আচ্ছা, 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 ইয়া আল্লাহ, দেখো তো। ভালো আছি, ভালো থেকো, আকাশের ঠিকানায় চিঠি লিখো। ভালো আছি, ভালো থেকো, আকাশের ঠিকানায় চিঠি লিখো। দিও তোমার মালা খানি আফজলেরই মনটারে, আমার ভিতর বাইরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। এ আফজল, বিয়া তুমি আমার ভিতর বাইরে অন্তরে অন্তরে খালি কিতা কিতা করে। আল্লাহ, বন্ধ করতাম কিতা? আরে নবী আদবের কিতা? আমি তো তোমারে ফিরিতর ফরফত কররাম। হাসানি। হাসানাতে মিজানি। তোমারে না দেখলে নানি আমার রাতকা ঘুম লাগে না। আস্তা রাইত আসমানর খালি তারা গনি গনি গনতে গনতে রাইত ফুয়ায়। আর দিনো কুনু কামে মন বসে না। আস্তা দিন খালি কুত্তার লাখান খালি গুড় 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 করি তুকাই। ও যে একটা কথাই আছে না, একটা গান। বুক দিন দিন করতে হায়, মন তোমায় কাছে চায়। বুক দিন দিন করতে হায়, মন তোমায় কাছে চায়। আমরা দুজন দুজনারই প্রেমের দুনিয়ায়। তুমি ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়। অইছে নি? কিতা করতাম? স্যান্ডেল লইতাম নি না কানো ধরবে? ইয়াল্লা রে সোনা, প্রেম পিরিতর মাঝে ইতা আইলাও না। প্রেম পিরিতর মাঝে অইলো কি নানি ফুল, ইংরেজিতে কয় ফ্লাওয়ার, ওই যেন গোলাপ ফুল, গাঁদা ফুল, আর অইলো কি জবা ফুল, আর নজরগন্ধা ফুল ওটা। ও, তোমার খিয়াল কিতা? গোলাপ ফুল, রজনীগন্ধা ফুল, ওতা আনিয়া দিতাম না কিতা তোমারে? ওই তো ফুল দিলে তো আরো বালা তো। অইলে ফুলর মাঝে নানি গোলাপ ফুল দিলে বেশি বালা, কারণ ভালোবাসার মার্কা অইলো গিয়া গোলাপ ফুল। ওই যে কথায় আছে নানি, তুমি যদি নানি ফুল দিয়া নানি আমারে বরণ করো, তে ই ভালোবাসা আজীবন থাকে, ফুলর ভালোবাসা তো আজীবনও থাকি যায়। ইতা কইয়া কেনে আমার ঠাটাখান ফালাইরে? ই গাঁওত কিতা আর ফুড়িন দেখোস না নি? আরে সোনা, গাঁওর মানুষ জানি না, তোমারে আমার চকুত লাগছে, তোমারেও আমার বালা লাগে, বুঝছো নি? এই, তুমি ইনো কিতা করো বে? কুন্তা না রে বা সোনা, ইনো তুমি তাইন বুড়া দুড়া মানুষ কেনে, ইনো আমরা দুইজন ইয়াং শরিক মানুষ, আমরা কিছু সমালোচনা করাম, ইনো তোমার তানর আওয়া ঠিক অইছে না। আমরা আওয়ায় কিতা তোর কুনু অসুবিধা অইছে নি? এ আফজল, কথাই, তোমরা দুইটা ইনো কিতা কররায়? আমরা দুইজনে মিলিয়া একটা শরিক দল গঠন করাম, ভবিষ্যতর চিন্তা চেতনা করাম। চুপ কর, ইতা খানো খা। আমারে আফজলে রাস্তাত পাইয়া খালি ডিস্টার্ব করে। কিতা রে আফজল? এই, পপিয়ে কিতা কয়? কিতা তাইরে ডিস্টার্ব করস? ইতা ডিস্টার্ব নায় বা রমজান আলী চাচা, ইতা প্রেম, ভালোবাসা, যৌবনর পিরিত। ওটা একটা কথা আছে না নি, গান নাকি? প্রেম, প্রীতি আর ভালোবাসা, ছোট ছোট কিছু ভীরু আশা। শেষ, হে হাসিমে বিট মারিলিছে। হাসিম তো নিয়া বউত উপরে এখন। ইয়াল্লা, ও কিতা কয়, হাসিমে বিট করতো নি? এই চুপ, চুপ। কিতা অইলো, মাতো না কেনে? মাতো। মাতরাম, মাতরাম। মাতই ভাই রমজান আলী চাচা, তুমি তাইন আল্লার মুখা চাইয়া, তোমার তান কাছে একটা অনুরোধ যাওগি। সাইড প্লিজ, আমরারে একটু সুযোগ দাও। ও হুনুক্কা তার মাত। ওলা আমারে রাস্তাঘাটে পাইলে ডিস্টার্ব করে। তোমারও গো মাই স্বভাব বালা নায়, খালি রাস্তাঘাটে চক্কর দেও। কিতা গো, তোমার লেখাপড়া নাই, কলেজো যাও না তুমি? Shut up, idiot! না, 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 সরি, সরি, মতই ভাই, আমার ভুল অই গেছে, এক্সট্রিমলি সরি। আচ্ছা, তুমি তান দুইজনে কও চাইন, তার কিতা অখন লেখাপড়ার বয়স নি, অখন বিয়ার বয়স না নি? তাইর লাখান আমার চাচার ঘরর বইন এগু নানি ফুরু, তার তিনগু অই গেছইন 3 বছরে। দেখছো নি রে মতই, হি? কম বয়সে একবারে ফাকিয়া টনটন অই গেছে, হি? ও বাবা, আর মতই কইও না, এক কাম করি, তারে অন্তন ধইরা নিয়া বাবুর বাড়ির পুষ্করিণীত ডুবাইলেই। ডুবাইলেও ডুবতাম না, কারণ প্রেমিক কুনুদিন পানিত পড়িয়া ডুবে না। একটা গান আছে না নি, প্রেমের মরা জলে ডুবে না, ও প্রেম করতে দুই দিন, ভাঙতে একদিন, এমন প্রেম আর কইরো না ববি গো। দেখছো নি, তার মা ওতা করে রাস্তাঘাটে। তুমি খাড়াই দেখছো কেনে তে? বড় খাইছলত খারাপ, বড় খাইছলত খারাপ। তোমরা ইয়া গাঁও দেশ নষ্ট কররায়। এগুর ভিতর ফাঁকিয়া বইতে আছে সব। একবারে টনটন অই গেছে। ও বা, ও আফজল হবো। ও আল্লাহর মা, ছাড়ি দেও রে গো। আমারে শরমটা দিও না, আর জীবনে ইতা করতাম না। এখন মা দেখবো। তুমি একটা বেহায়া, তোমারে বিশ্বাস করা যায় না। কিতা? আল্লাহ, ছাড়ি দেও রে গো। বাড়ি তো, বাড়ি তো। মালা, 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 ওখান থেকে খাইলে বাতায় না। ও দেখো, ও বেটি, খারাপ, খারাপ। দেখো নি, আমার বাপরে বাড়ি, রাইডিং করতে বললি, রাইতা। আইসো নি রে পুত, মনাই আমারে বাঁচাও। ওগো আল্লাহর মা, ঘটনা কিতা অইছে খুলাসা করি কও চাই। এরে, আমি আজি কথা দি মিছা মাতছো না, বুঝছো নি? তুমি বিচার পাইবা, কও, খুলিয়া কও। ও না, হে বুলে আমার বিচারি, উঙ্গা কদম ফুলর ফুয়া। চুপ করো মিয়া, আর লম্বা মাত মাতছো না। এ ভাবি, লাঠিটা বাদ দেও। খালি বন্ধু মানুষ গতিকে মারলাম না রে মন্তাজ আলী তোরে, বুঝছস? এ মনাই, তুই বন্ধ কর। কও গো বইন, ঘটনাটা কিতা? আর কিতা কইতাম, আমার হালা আছিল তার খালার বাড়ি, আর আমার হালা আইয়া মরছে আমার বাড়ি। এর লাগিও বান্ধা থইছি, আর পাতলা পাতলা আতাই লাইছি। কিতা বা? ও তো, ও থাকি কার বাড়ি বেটা। তারা মা পুতে ছন্দ মিলাই মিলাই এতে কিতা কয়? হে? শুনাউন তো রুয়া। বাবা রে, পুত রে, ই জমানার ফিরিত যে অত লাঠির পিটা, ইখান বাবায় কল্পনাও করছি না। ও মনাই রে, জিকা কর, আমরার যুগে ইতা আছিল না, লাঠি দি বাড়াবাড়ি। ধুর মিয়া, বন্ধ করো। তোমার অত বয়সে সাজে নি? তোমার ই বয়সে মিয়া কিলা কয়বরো যাইতা, ও চিন্তা করতায়, তুমি ফিরিত মারাইরা। ছি, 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 ছি। আমি বাদ দিতাম, আমার বাদেও লাইনো আইয়া তুমি ফাতাই রই যিতায়, তোমার আমার বালা করি চিনা আছে। শুনাউন তো রুয়া রে, তোমার এখনো শিক্ষা অইছে না রে। ইতা কিতা মাতরায় তুমি? বেটিরে কও, সরি কও, সরি কও, জলদি কও। জি না বাবাজি, যে মুখ দি I love you কইছি, মুখ দি আর সরি কইতাম পারতাম না, মরি যিমু নু। ও উঠো, উঠো। এ রে, হুজু, হুজু, হুঞ্জু, হুঞ্জু নি দাদা। তেসরা প্রেমিকর মাত। ইলে অইতো না রে বাবা, এক কাম করো। তুমি ফোন বার করিয়া নানি পুলিশে একটা কল করো। কল কর পুলিশ, আমি অতা ডরাই নি, আমার জেল হবে না ফাঁসি। দূর রে বাবা, বাবা, বন্ধ করো রে বাবা। আমার একটা ইজ্জত আছে না, ইটা কিতা লাগাইছো সমাজে তুমি? রাখ তোর ইজ্জত, দে আমার ফিরিতর মূল্য। ও হুনো তুমি তাইন, অখন কও বেটারে করতাম কিতা? কিচ্ছু করা লাগতো নায়, বুঝছো নি? আমরা তারে নিয়া বান্ধিয়া থইমু। আর গো বইন, তোমার বাড়িত হে হাল্লা অইতো নায়। সারা পাইলেউ আইমু, দৌড়িয়া বন কুনাকুনি আইমু, খালি সারাটা পাইয়া আরি। আইতাম না কেনে? এই বেটা, তোরে অনে কইছি মাততে না, ফাটার, ফাটা কুনানি। এরে, কুনু মাত নাই না, বেটা, তোরে ও মুহূর্তে ধরিয়া লইয়া যাইমু উসমানীর লাল ঘরো, আর কুনু মাত নাই। আ? এ হাসিম, উসমানীর লাল ঘরো কিতা রে? সামান্য দম লও রে বাবা, টেকা 2000 আর লুঙ্গি এখানর ব্যবস্থা করলাম তোমার। খবরদার, খবরদার কইয়া দিলাম, ও আমি সবতা বুঝি। আর লাল ঘরর খবর কিতা অইবো ইনো না অইবো আমি জানি না নি। কিতা বা মনাই ভাই, লইয়া যাইতা নি না পুলিশে কল দিতাম? এ আলা, পুলিশে ফোন লাগা। কিতা বা ফোন দিলাইতাম নি? না রে বা আলা, ফোন দিছ না। এক কাম করো দাদা, ও বেটার বারখান খুলিয়া লইয়া না নিতে বারো, আর নাইলে মানুষ তো না কই। বুঝতাম না আমি। দেখো চাইন, দেখো। এ রে, কাটো উড়া খাইলি বারো। এখন কোন উড়া খাইবে রে বা, আর তিনটা ফালাই, বুঝছস নি? যা, যা। ওই, ওই, লইয়া যাও, এসে কোন ঘটনা ঘটাই তুমি, চুপ করে যাও। আচ্ছা, আচ্ছা।